안녕하세요. 국토의 조각가입니다. 저번에 석축 시공 영상 잘 보셨나요? 네, 이번 작업은 석축 상단 위에 되메우기를 하는 작업입니다. 이 앞부분에는 세면 매질을 하기 위해 사람이 올라가서 작업할 수 있도록 PT 아시바를 놓을 예정입니다. 그래서 저 앞부분에는 저렇게 파고 있는 겁니다. 그리고 이 벽면에는 잔디 식재를 할 예정이라고 합니다. 부드럽게 일을 잘 하고 있네요. 세면매지 넣는 작업을 하기 좋게 일하시는 분들이 멀지 않게 지게발을 이용해서 4m를 적당한 위치에 가져다 놓습니다.